run. See a bandit. Shit, enemy sniper. Bunya, jump. Locals arrived. Other guys saw bears in this area. Scav, over there! Up here. What the fuck am I doing here? Just stay focused, guys. 아, 우리 까이님 구독, 구독, 구독! 물결 됐어, 구로 물결표 오래오래 가자. 구독, 구독, 구독. 물결 구독 감사합니다. 오래오래 가자! Where are you going, bro? Ah, I'm so grateful. Ah, I'm so grateful, bro. Today's a good day, fight! Here. Here it is. Yeah, I'm not going to lab. They're too aggressive. Scav spotted! Scav over there! It's a sniper! Take cover! Scav! Over there! Locals arrived! Scav spotted! I see a bandit! 아니야, 트리오야. 왼쪽에 있는 얘가 같은 팀이면 트리오. 저기면 듀오. 즉, 간다. 듀오다, 이거. 오른쪽. Scav spotted! Scav! Over there! It's a sniper! Take cover! Sniper! Sniper! Oh. Take cover! 뭐야, 씨바? 개 무서운데? 바로 헤드를 쏘는데? 나오면서? 어, 벽에다 긁는다. 뭐야, 벽들이야? Fuck you! Never mind. We've still got work to do. 오신인데? Surprise, motherfucker! Scav over there. Give up, bear! Locals arrived. 뭐야, 이거 핵인가? No way, man. What the fuck am I doing here? Terror group. You tell me, I can't. 쟤 무슨 수야? 개 많아 우리 저쪽에. 발소리. 어떻게 된 거야? 여기 졸라 뛴다 여기 중앙. Sure. Scav spotted. Scav, over there! Blue인가? What the fuck am I doing here? Make sure we do a clean sweep. I see a bandit. Yeah, 제 등에 모신 메고 있다. 제 모신 메이다. 저놈이 다 잡았나 봐. Better sweep your sectors. We got bears, and now we have goddamn scabs. I hear noise. Quiet. I've got a bad feeling about this. Scab over there. Yeah. 네가 아무리 핵을 써도 마. 유탄은 안 돼! 내가 아무리 무신 들고 가서 다인키 다 죽이고 이래봤자 뭐 유탄은 안 된다고 임마. 어디서 이제 핵 쓰면서 다인키 죽이고 있어. 뭐 죄송하게 얘기하나? GG맨 나이샷 맞다 얘 가서 다 죽였어 얘가 곳에 가서
see a bandit. Yeah, 듀오였지 않나요? 얘가 이거 들고 와서 다 죽인 거예요, 지금. 이거 들고 와서 다 죽였어. 닉네임 봐. 28렙. 지지맨 나이샷. 도발하려고 닉네임도 이렇게 했어. Scav, over there. I'm in place. 뭐, 바로 여기 있다. 뭐야? 너도 핵이야? Caught a hit. 너도 핵이야? 왜? 왜? 어, 정확히 여기 있는데? 어, 정확히 여기 있는데? 얘도 핵인가? 미쳤는데? 뭐야 이거? Going to pick up the locals staff. Arrive. Cover me. Scav spotted. Locals arrived. 오. 여기서 긁었는데 여기서 갑자기 긁네? 스택인가 이거? 스택 같은데요? Scav over there. 와, 소름 돋나. 소름 돋아. 나이스 워크, 벨라. 오케이. 아무것도 되지 않은데 오케이래. 스캐브, over there. Are you nuts? What the hell? Shit. What's your problem, man? What the hell is wrong with you? 얘 스웩 맞아요. 왜냐면 여기까지 갔다가 옆으로 가서 절로 가. 저거 스웩이에요. I see a bandit. 스웩 같아요 이거. 이거 스웩 같은. 어, 오늘 핵이 장난이 아닌데 이거 Hold your fire. 저쪽 그 중부 라인 다 막히면서 핵이 다 이쪽으로 넘어왔나 봐. So, what have we got here? What's up over there? So, what do we have here? Nice. Locals arrived. Damn it. Scav over there. Scav spotted. Scav, over there. Locals arrived. I see a bandit. Scav spotted. Scav over there. Scav spotted. Ah, look at him. Goddamn pussy. Ha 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 ha. You mother. Okay, I'm on it. God damn it. We're coming, you hear? 와, 씨, 이거는 답이 없다. Over here. Tired of this motherfucking shit. Traitor. Never mind. Scav, over there. Locals arrived. See a bandit. Scav spotted. Scav, over there. Yeah, 안 죽일 줄 알았어? I'm not sure what I'm doing. 어디가 뚫리고 어디가 안 뚫리고 어떻게 가야지 안 죽고 이걸 몰라. 기본적인 게 기본적인 지식이 없고 위에 핵플레이 그것만 남아있는 거야 얘네는.
와 진짜 개소름이다. 자기 친구인지 안 건 아니에요. 왜냐면 나한테 자꾸 도발했어요. 앞에 말이 가르치면서 진짜 내가 말했잖아. 얘네는 핵을 쓸 줄만 알지 진짜 이 맵에 대한 지식 그런 거 전혀 없어요. 위에 같은 Locals arrived. No way, man. What are we? 연파 천천히 할게요. 유튜버 TTV래. 얘 있나 한번 봐보세요. 없어. 100% 없어. 유튜버 TTV 있다 닉네임이 어딨어. 야 레벨 무서워 진짜. 진짜 소름 돋아. 아 라이코님 구독 6개월 구독 감사합니다. 근처에 2인큐 있어요 아직. 어 뭐야 아 얘네가 이거 그거다. 제발 얘가 얘한테 유탄이 다 나왔잖아. 이렇게 쇼탄 이거 핵마 이거 유탄만 두고 다니던 핵쟁이는 얘네 얘랑 아까 여기 광화문에 들어온 있죠. 걔네가 잡은 거야. 저기 유탄 쏜 애 있잖아 저 끝에서. 아, 이거야. 그러니까 내가 말해줄게. 옆에 핵쟁이가 있었잖아요 아까. 핵쟁이 듀오가 저 계단에 있는 놈 가가지고 죽인 거야. 근데 계단에 있는 놈이 유탄 핵쟁이였어. 유탄만 들고 있으니까 유탄 핵쟁이였어. 그 얘네가 이제 아이템 나눠 먹고 여기 와서 날 한 명이 죽이려고 하고 한 명이 바로 붙은 거지. 어쨌든 게이득 봤어. 쇼탄 개수 보소. 근데 이게 지금 내가 갇혔어. 얘 갈 수도 없고 어떻게 해야 될지 모르겠네. Yeah, sure. Scav over there. I see a bandit. Scav, over there. 핵이 너무 많은데? 저 친구는 핵 아닐 수도 있는데요. 여기 있는 핵쟁이가 저 위에 있는 얘들 안 건드려. 모르겠어. 같은 핵이니까 리스크가 있어서 안 건든 거 아닐까? 아무튼 이쪽 라인은 핵이 진짜 많은 것 같아. 모르겠어. 그러니까 핵이 아닐 수도 있는데 핵의 가능성도 농후해. 핵은 핵을 잘 안 건드려요. 에서 바로 뛰어다니는 놈 하나 있어요. 어딘지 모르겠어. 아 이거 진짜 너무 심한데요 오늘. 스캅 스포티드. 쇼탄 비싸니까 뺐죠. 비싼 건 챙겨가야죠.
어떻게 하지? 바로 나와서 메디컬 지하로 해서 메디컬 누르고 카고 누르고 카고 해서 싸워봐야 되나? 무신탄이 없어요. 무신탄 없어요. 어떻게 해야 되지? 뒤졌어요. 그러네. 아, 무신타 있네. PTV 코치라는데 62렙이에요. 얘가 지지맨 나이샷 이 핵쟁이한테 FM 맞고 죽었어. 얘가 유탄 갖고 다니던 TTV였네. 의미가 있나 이거? 장전하는 거. 비싼데 판매 불가능한 건 어차피 상점에선 쌉니다. 방송 중인 사람이에요. 아, 얘는 핵쟁이한테 죽었네. 핵쟁이한테. 지지 나이스맨한테. 얘네 둘이 핵쟁이야. 둘이 같이 다니는 거고 얘가 얘를 죽인 거야. 아, 그래요? 개미쳤네. 핵쟁이한테 다 주고 있어. 아, 모신이 그 사람 거예요? 그냥 어그로맨이었어, 그럼? 핵쟁이가 유탄이고? 아, 내가 잡은 놈도 아니야. 맞나? 내가 잡은 놈도 맞나? 아, 맞는 것 같기도 하고 진짜 그렇게 보니까 얘네 친구가 한 명 더 있어서 털고 한 건가? 어떻게 돌아가는 거야? 그러니까 저 둘은 내가 유탄을 잡은 놈들이네요, 그죠? 맞아. 저놈 유탄을 잡은 놈들이고. 그러면 나머지 지금 시체 5개 4명 남아있어야 되고 아스날주 총소리 어떻게 될건가? 말 되죠. 지하로 가죠 일단. 핵은 다 죽었나 그럼?
아 괜히 쫄았네. 쫑은 잘했어. 왜냐면 쫄았기 때문에 후발주자로는 핵쟁이한테 안 죽었잖아. 에어 나왔고. 오해해서 산 거야 이거. 간다. 부끄러지야. 들어와 있자. 이게 좀 더 돈이 덜 더 될 듯? 불칸? 그라나다! 와 뭐? 뛰면서 쏜 총알에 지금 이만큼 맞은 거예요? 뭐야? 다 썼기 때문에 버려줘. 아픈데 인간적으로. 잠깐만요. 나 뭐 하려고 했냐? 까먹었네. 아 이거 탄. 내가 보기엔 이 게임 최고 고수 중에 하나가 레이더야. 잠깐만. 택트를 버리죠. 저 뭐야? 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 왜 이거 없네? 잠깐만. 됐어요. 탑으로 올라갑시다. 자, 무장 든든하게 두 개 먹었어.
랜덤 파밍 항상 좋아. 잘못 들었나? 철밤 소리 나지 않았어? 어제 철밤 소리 난 것 같은데? 유탄 꼭 맞고 주님 곁으로 가셨어. 한 방에 주님 곁으로 가셨습니다. 챙겨주고 한 칸이 남네. 요거보단 요게 낫죠. 됐죠. 자, 요렇게 해서 이번 판 나갈게요. 나 It's not necessary for now, cause I'm gonna leap. You know, my space is not enough. So, if I bear a joke, you will lose my three more spaces. JJ! 나쁘지 않았어요. I think Slick is the first option. Juke will be second. Of all entire armor. 아, 이렇게 맞네. 이렇게 유탄으로 두 마리 잡았었네. 맞네요. 아까 잡은 줄 몰랐어. 죽는 소리가 안 나가지고 잡은 줄 몰랐거든요. 이렇게 해서 4킬 했네. 4킬 했습니다. 얘네 둘은 핵쟁이에요. These are cheaters. Remember the name. Freaks. These freaks are cheaters.